红姑钟楚红每次现身都是咁美艳动人，咁有风采嘅，相信佢嘅时装品味一定有翻咁上下。难得呢日喺中环见到佢，一于跟佢去睇下买咩先。睇嚟靓鞋就系红姑呢日嘅心水、哦，无论系高踭凉鞋、短波斗领衫，乜都比阿红姑试餐饱。我试完一大轮啦，红姑突然间好似有啲不知所措、哦，除晒鞋，赤脚坐咗喺个梳化度，对住一对啱啱试完嘅鞋，托住个腮喺度左望右望。啊，咁样睇阿红姑虽然52岁，都相当之有少女味啊！佢试鞋都试得相当认真噶，每次换一对新鞋咧，就好似 model 上身咁，不停行嚟行去喺度照镜，又表情多多咁，不知几鬼可爱。试鞋试咗足足40分钟，唉，最后都系两手揈揈走翻出嚟。相反，佢同行嘅好朋友咧就大有收获。不过都唔紧要嘅，有时行街都唔系志在买嘢噶，行下睇下试下都几开心噶。